మన పెద్దవాళ్ళు ఏం చెప్పారు? సంతోషాన్ని నలుగురితో కలిసి పంచుకోవాలి, నలుగురితో కలిసి పెంచుకోవాలిరా అన్నారు. నేనెందుకు ఒంటరిగా కష్టపడాలి? కష్టాన్ని కష్టం లేకుండా, కష్టంతో కష్టపడేలా కష్టానికి కూడా కష్టపడుతూ, కష్టంతో ఒంటరిగా కష్టపడకుండా నలుగురిని కష్టపడుతూ, కష్టానికి ఉన్న కష్టం తెలిసి వచ్చేలా కష్టమైన దారిలో నడిపించుకుంటూ వెళ్తున్నా నేను. హలో గాయ్స్, ఈ కష్టాలన్నీ విని మీరు కూడా కష్టపడకూడదు అనుకుంటే ఈ దారిలో మాత్రం అసలుకే వెళ్ళకండి. రీసెంట్గా మన మంచిర్యాలలో వాటర్ ఫాల్స్ చాలా బాగున్నాయని చెప్పేసి మన వాళ్ళందరూ అనేసరికి కింద మీద పడి టెంప్ట్ అయిపోతూ మనం వెళ్ళిపోయాము. నేను ఎందుకు ఒంటరిగా కష్టపడాలని చెప్పేసి మనల్ని కూడా కష్టపెడదామని చెప్పి అలా తీసుకుపోయాను. మొత్తానికైతే ఈ దారిలో పోయేటప్పుడు మా చింతపండు ఆరిపోయిందయ్యా. అది ఏమైందో ఇక మనోడి మాటల్లో వినండి. కొద్దిగా తిన్న అరటిళ్ళు అరిగిపోయినాయి. తినరా జల్దీ ఇడికి అత్తే ఇట్లా తింటే రాకుర్రి. ఇంత కష్టపడ్డ తర్వాత కూడా మన కష్టానికి ఒక వాల్యూ దొరికిందా అంటే అది కాదు. ఇంతగానం కష్టపడి చింతపండు మొత్తం గారిపోయిన తర్వాత లాస్ట్కి వెళ్ళేసరికి వాటర్ మాకు డిసప్పాయింట్ చేసిందా. దీని పూర్తి లొకేషన్ డీటెయిల్స్ పిన్ కామెంట్లో